ต่อไปจะให้ทดสอบไหวพริบเกี่ยวกับภาษาไทย ภาษาไทยนี่สุภาษิตพี่น้องกะฮู้จักกันหลายซะเด้ ไม่ว่าจะเป็นไก่เห็นตีนงู งูเห็นนมไก่ อันนี้คือตัวอย่างนะครับ โอเคค่ะ ภาษาไทยหนูได้เกรด 4 เบ้ย มั่นใจครับ จ้า ซวยละกู กูอยู่ประเทศอังกฤษ นี่ ที่นี่มาแต่ไกล มันสิได้ข่าวได้ข่าวนำหมู่บ่ พอได้อยู่ดอกนะ ในเพลงไหนก็ทดสอบ หนึ่ง สอง สาม เข็นครก เหนื่อยมากเลย สิมาเหนื่อยมากเลย หาแม่มึงหยัง มันสิบ่เมื่อยจังได๋ ปานมึงเข็นครกบ่เมื่อยบ่ ขนาดกูย่างขึ้นฮ้านกูยังปวดขาว่าซั่น โอ้ย แม่แล้วมึงเป็นโรคเบาหวานเนาะ โอ้ย เอ้า อีปึก อีปึกบ่ได้ภาษา เออ บอกมาแน่พวกนั้นเราอยากได้ผัวฝรั่ง ผัวฝรั่ง ปึก ปึก อ่ะ คนต่อไป ขี่ช้าง เอ้า เดี๋ยว บักผีเปรตนี่มันเป็นหยัง มึงสิไปขี่ช้างอีหยัง สิมาขี่กู ขี่ช้างจับตั๊กแตนตัวกระโดดกอดใหญ่เพิ่นได้หยัง เจ้าบอกให้ข้อยขี่ช้าง ข้อยกะขี่แล้วเนาะ เอ้า โอ้ย มันคนละว่าช้างตัวนั้นน่ะ บอกมันเลย มันบ่แม่นช้างล่ะ มันบ่แม่นช้าง สิมาช้างจังได๋ เขาเรียกว่าคนทานอาหารครบห้าหมู่